హలో ఎవ్రీవన్, దిస్ ఈజ్ వినోద్ పిప్పల. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు బ్లాగ్ వచ్చేసి చికెన్ కర్రీ సింపుల్గా అండ్ ఈజీగా ఎలా చేయాలో చూపించబోతున్నాను. మొదటిసారి చికెన్ కర్రీ చేసే వాళ్ళకి ఈ వీడియో చాలా ఉపయోగపడుతుంది. 750 గ్రామ్స్ చికెన్ తీసుకున్నాను. ముందుగా చికెన్ మ్యారినేట్ ఎలా చేయాలో చూద్దాం. ముందుగా చికెన్లోకి 2 టీ స్పూన్స్ ఆయిల్ వేయాలి, 3 టీ స్పూన్స్ ధనియాల పొడి, 4 to 5 టీ స్పూన్స్ కారపొడి, 1 టీ స్పూన్ చికెన్ మసాలా, 1 టీ స్పూన్ గరం మసాలా, 1 కప్పు పెరుగు, హాఫ్ టీ స్పూన్ పసుపు, 2 టీ స్పూన్ సాల్ట్ చివర్లో రుచిని బట్టి కావాల్సినంత యాడ్ చేస్తాను. 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్. అన్నీ వేసిన తర్వాత బాగా మిక్స్ చేసుకొని ఒక 15 మినిట్స్ అలా పక్కకి పెట్టాలండి. 4 పచ్చిమిర్చి, 2 ఉల్లిపాయలు చిన్నగా కట్ చేసి పెట్టుకోవాలండి. మరియు మసాలాలు సాజీరా, ఇలాచి, బిర్యానీ ఆకు, స్టార్ పువ్వు, మరాఠీ మొగ్గ, దాల్చిన చెక్క అండ్ 2 లవంగాలు ముందుగా రెడీ చేసి పెట్టుకోవాలి. స్టవ్ మీద ప్యాన్ పెట్టి 3 టేబుల్ స్పూన్ ఆయిల్స్ వేసి తీసుకున్న మసాలా దినుసులు అందులో వేసి ఒక 2 నిమిషాలు వేగనివ్వాలండి. తర్వాత కట్ చేసి పెట్టుకున్న ఆనియన్స్ అండ్ పచ్చిమిర్చి కూడా వేసి వేగనివ్వాలండి కాసేపు. ఆనియన్స్ లైట్గా బ్రౌనిష్ వచ్చేంత వరకు వేగనివ్వాలి. వేగిన తర్వాత చికెన్ అందులో వేసేసి వేసిన చికెన్ బాగా కలిపేసి స్టవ్ లో ఫ్లేమ్లో పెట్టి మూత పెట్టేసేయాలి. మూత చేసి 2-3 నిమిషాలకు ఒకసారి కర్రీ మిక్స్ చేస్తూ ఉండాలి. కర్రీలో ఆయిల్ పైకి తేలాక తగినంత వాటర్ యాడ్ చేసుకోవాలండి. వాటర్ ఎక్కువగా యాడ్ చేయకూడదు. చికెన్ గ్రేవీ చిక్కగా వచ్చేలాగా చూసుకోవాలి. అప్పుడు మాత్రమే చికెన్ టేస్టీగా ఉంటుంది. వాటర్ యాడ్ చేశాక మూత పెట్టేసి చికెన్ ఉడకనివ్వాలి. ప్యాన్ మీద మూత చూసి పీసెస్ ఉడికాయో లేదో చెక్ చేసి అండ్ ఉప్పు కారం అంతా చెక్ చేసి సరిపడి ఉన్నాయో లేదో చూసి లేదా యాడ్ చేసుకొని చివర్లో కొత్తిమీర యాడ్ చేసుకోవాలండి. అంతేనండి, గుమగుమలాడే చికెన్ కర్రీ సింపుల్గా ఈజీగా అయిపోయింది. ఈ రెసిపీ నేను బ్యాచిలర్గా ఉన్నప్పుడు ఫాలో అయిన రెసిపీ అండి. మీరు కూడా ఈ స్టైల్లో చికెన్ కర్రీ ట్రై చేసి కమెంట్ బాక్స్లో కమెంట్ చేయండి ఎలా ఉందో. అందరికీ ఈ స్టైల్లో చికెన్ కర్రీ నచ్చింది అనుకుంటున్నాను. వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై యూట్యూబ్ ఛానల్ వినోద్ పుప్పల బ్లాగ్స్. థ్యాంక్ యూ వెరీ మచ్. బై బై.